สตงค์สตางค์จ๋ำนวนเนี้ยเอามาจากไหน โอ้ ก็ได้รับความเมตต๋าจากคณะสงฆ์จังหวัดเจียงใหม่ ระดับตั้งแต่เจ้าอาวาส พระครูสัญญาบัตรเนี่ยขึ้นไป ได้ถวายนิยภัต 1 เดือน เป๋นก๋องทุนจ้วยเหลือ ไฟไหม้น้ำท่วม เกิดภัยวิบัติต่างๆ แต่ก่อนนี้ก็เอาไปรวมกั๋นหมด ตี้ตางส่วนก๋าง ไปจ้วยก้าภาคใต้ ปัจจุบันนี้ก็แบ่งปั๋นมา เอาจ้วยตางเหนือ คือทุกต๋นนั้นต้องเสียสละเงินนิยภัต จึงได้มีปัจจัยเนี่ย สงเคราะห์จ้วยเหลือ เมื่อเกิดภัยวิบัติต่างๆ สอง เสียสละปัจจัยนิยภัตของตุ๊เจ้าทั่วภาคเจ็ด ตั้งเป๋นก๋องทุนจ้วยเหลือ หื้อแก่ภิกษุสามเณร ก่อนตี้จะสอบสนามหลวงบาลีนั้น เพื่อได้เข้าค่ายฝึกฝนวิทยายุทธ บ่ใจ้รำมวยนะ ก็เรียกว่าอบรมบาลีก่อนสอบ ก็ต้องใจ๊ทุนทรัพย์เป๋นจ๋ำนวนมาก เพราะเณรหลายร้อยต๋น 300-500 ต๋น มีเจ้าคุณหลายต๋น ตี้ไปเฮียนธรรมเก้าประโยค แปดเจ็ดประโยคหมู่เนี้ย ไปจ้วยกั๋นติว เข้าค่ายกั๋นเต๊อะ เป๋นเวลาแรมเดือน แบบว่าประโยค 1 2 เถิงประโยค 9 ญาติโยม ก็ทุกต๋นทุกองค์นั้น ก็ต้องเสียสละจ้วยกั๋น อันนี้มันเป๋นสิ่งตี้ดีน่าอนุโมทนา เดี๋ยวมีญาติโยมเกยถามอาตมาภาพ ว่าเปิ้นอบรมบาลีก่อนสอบก็ดี ไฟไหม้น้ำท่วมก็ดี ตุ๊เจ้าเปิ้นเยียะใยจ้วยกั๋นก็จ้วย แต่เฮาบ่ละบ่ทิ้งกั๋น จึงขอเจริญพรญาติโยมได้รับทราบ แต่ต้านตังหลาย เวลาขณะนี้ เดือนเนี้ย ปอยหลวงก็จ๋างไปพ่องละเนาะ มันจะมีกั๋นก็ป๋ายเดือนธันวา มกรา กุมภานี่นัก ต้นเดือนมีนาก็มีพ่อง แต่มันก็ปะปาย เพราะก๋านจัดงานระยะเนี้ย มันก็เสี่ยงต่อฟ้าต่อฝนนะเนาะ เตื้ออี่เกก่ำลังเล่นฝนตกบะบะบะ ก่ำลังแห่ต้นขัวตานเข้ามาวัดฝนตก มันก็บ่ม่วน ก็ยังว่าธรรมชาติ มันเป๋นมาอย่างอั้น เฮาจะไปห้าม จะไปดึงไว้อย่างใดตึงบ่ได้ ก็บ่ต้องไปซีเรียสกับมันเน่อโยมเน่อ เรื่องฟ้าเรื่องฝน แต่วานี้ก็ได้มีโอกาสฮับนิมนต์ไปเตสน์เตสนาธรรม เปิ้นฮ้องว่าบ้านป่าฮ้า เป๋นศรัทธาวัดเอรัญตะวัน วัดเอรัญตะวันเนี่ย จื้อว่าวัดป่าหุงก็แม่น วัดแพะขวางก็แม่นนะ ก็มีใก้ๆ กับถนนสายเลียบคันคลอง จากเจียงใหม่พดไปแถวสันป่าตองปู๊นน่ะ พดไปแถวแม่วาง ล่องไปเถิงดอยน้อย พดไปเถิงจอมตองปู๊นน่ะ เปาะไปเวียงเมืองฮอดปู๊นน่ะ ถนนเส้นนั้น ญาติโยมอยู่ตี้ธนาคารคลองชลประทาน ก๋านเดินทางระยะหนตางได้ดีมาก จากในเมืองเจียงใหม่มา ถามว่ารถติดก็ติดขนาดอะนะ เพราะถ้ามีก๋านแบ่งและสร้างถนนหลายๆ สายนี่ มันจะติดกั๋นขนาดนะ มาเตศน์ตี้บ้านป่าฮ้า เป๋นศรัทธาวัดเอรัญทวัน คนเฒ่าตี้ต๋ายอายุ 89 อะ 89 ปี๋ ญาติโยมตังหลาย ก็บรรยายธรรมเหียหน้อย แล้วก็เตศน์ธรรมเมืองหื้อเปิ้นฟัง เขาต้องขอขอบใจ๋ป้อออกแม่ออกทุกท่านทุกคนตั้งอกตั้งใจ๋ฟัง ธรรมตี้เตศน์ก็คืออานิสงส์ก๋านตานตุงเหล็กตุงตอง เตศน์แล้วก็อธิบายสรุปเนื้อหาสาระหื้อญาติโยมฟัง ก็เป๋นอันว่าเข้าใจ๋กั๋น คือคนตี้มานั่งฟังเตศน์น่ะ ล้วนจะเป๋นแฟนพันธุ์แท้เป๋นจ๋ำนวนมาก เป๋นจ๋ำนวนมาก ก็มีตึงคนวัยก๋างคน ผู้เฒ่าผู้แก่ ญาติโยม อาตมาต้องขออนุโมทนาขอบใจ๋ ต่อเจ้าภาพ ต่อญาติโยมทุกท่านตี้ไปทำบุญกั๋น ฟังเตศน์ฟังธรรมกั๋น ด้วยความตั้งอกตั้งใจ๋กั๋น เพราะเฮาตั้งใจ๋ทำสิ่งใดตั้งใจ๋จริงๆ จังๆ ตั้งใจ๋จะตานอุทิศส่วนกุศลหื้อแก่คนต๋าย ความตั้งใจ๋ก็สำริดผล เฮาก็จะได้บุญได้กุศล เฮาก็จะเกิดปัญญาคือความฮู้ ในสิ่งตี้เฮาได้ฟัง หรือฟังแล้วก็ยังบ่เข้าใจ๋ ยังสงสัยอยู่ ลังเลอยู่ มันจะหมดข้อกังขาสงสัย เฮาก็จะมีความฮู้เพิ่มเติมขึ้นไป ตั๋วปัญญาก็จะเกิดขึ้น ฉะนั้นต้องขออนุโมทนาขอบใจ๋ต่อทุกท่านทุกคน เฮาทุกคนนั้นน่ะ ได้จื้อว่าเป๋นผู้ตี้บ่ตั้งอยู่ในความประมาท ลักษณะของคนตี้ประมาทอยู่นะโยมตังหลาย มีหลายอย่าง คือบางท่านนั้น บ่ได้ทำดีหยัง แต่ชอบว่าเขาได้สิ่งดีๆ อย่างพวกนี้เป๋นพวกตี้ขี้คร้าน เวลาเฮียนก็บ่ตั้งใจ๋เฮียน แต่อยากจะสอบได้ บางคนนี่จะไปเฮียนต่อตี้หั้นตี้นี่ เวลาเฮียนนี่สักเท่าใด ล่นเข้าไปหาตุ๊เจ้าในวัด ขอหลวงป้อตานเตียนหื้อกำ มนต์น้ำมนต์อาบหื้อมันกำ ผูกข้อมือมันกำ ญาติโยม มันต้องอัตตาหิอัตตโนนาโถ ตนแลเป๋นตี้พึ่งของตน อันนั้นเป๋นเพียงแต่ตี้พึ่งทางด้านจิตใจ๋ จะสอบได้สอบตก มันอยู่ตี้ก๋านฮ่ำก๋านเฮียน เมื่อเฮาเฮียนนั้นน่ะ มีความขี้คร้านก่อ มีความสนใจ๋ขนาดไหนก่อ มีความฮู้เพียงปอก่อ ฮู้เพียงปอมันถึงสอบได้ บางคนก๋านงานบ่ทำ แต่จะเอาความดี ชอบตี้จะบ่ทำประโยชน์หื้อแก่ใผ แต่อยากจะหื้อคนตังหลายนิยมชมชอบตั๋วเองว่าเป๋นคนดี เป๋นคนเก่ง ญาติโยมต้านผู้ฟังตังหลาย อันนี้ก็เป๋นลักษณะนึ่งของคนตี้ประมาท บ่อยากเฮียน บ่อยากทำ แต่อยากได้ดี มีนักคนจ๋ำพวกนี้ คืออีกจ๋ำพวกนึ่งนั้น ทำเหตุตี้เสีย แต่จะเอาผลดี คือเป๋นคนจ๋ำพวกนี้ทำอะหยังนี่ญาติโยม ทำต๋ามอำเภอใจ๋ แต่อยากจะได้ผลดี แต่บางคนทำก๋านทำงานก็เหลวไหล มีแต่ความเสียหาย แต่พอเถิงเวลา เปิ้นพิจารณาเรื่องผลงาน ก็อยากได้เงินเดือนเพิ่มขึ้นสองขั้น มันมีลูก เวลาเยียะก๋านเยียะงาน ว่าเป๋นข้าราชการอยู่หน่วยงานองค์กรใดก็ต๋าม สตางค์เขาได้นัก แต่งานเนี่ย บ่สักเต้าใด ทำพ่องบ่ทำหลาย อู้งานตวย ลักป้นเวลาของเปิ้นตวย แต่ในใจ๋กึ๊ดอย่างเดียวว่า อยากจะได้เพิ่มอีกสักสองเต้าสองจั๊นเหรอ เงินเขาได้ แต่งานบ่กระทำ กำพวกนี้เป๋นพวกตี้ชอบกระทำอะหยังทุจริตนะ แม้แต่ก๋านอู้ก๋านจ๋าก็บ่เป๋นความจริง แต่จิตใจ๋ก็มีแต่ความโลภ ความโกรธ ความหลง ทำก๋านทำงานบ่สักเต้าใด ดังตี้กล่าว อีกบางคนนั้นทำเหตุตี้ดีเล็กๆ น้อยๆ แต่อยากจะได้ผลนักๆ เป๋นตี้เรียกว่าพวกป้อก๊านะ อยากได้ก๋ำไรนักๆ เตื้อก็ไปหลอกเปิ้น จุเปิ้นก็มี สินค้านั้นราคาเต้าอั้น โตขึ้นไปเป๋นสองเต้าสามเต้า แต่ก่อนมีเหรอ มีแขก เอ้า มันเอาพรมตี้หลายสายมาขาย หลวงพ่อ นี่พรมอย่างดีนะ น้ำเข้าหาตวย ไฟเข้าจุดตวย ทนทานนะ ทนต่อไฟ ทนต่อน้ำ เหยียบย่ำกับขี้เปอะขี้ดินได้ แต่ซักได้ออกได้ง่าย เขาก็แต่งถามว่า มันตกผืนเต้าใดอะ กับวัดกับวาไม่แพงหรอก 4,500 หรอก เขาก็ลองว่าลดลงมาได้ใด 3,000 ลดตึง 1,500 นะ เอาบ่เอาแหง ลดลงมา 2,000 เอาก็ตึงบ่เอา ลดเหลือ 1,000 เอาก็ตึงบ่เอา เพราะเอาซื้อมาเมื่ออั้นผืน 120 แล้วนะ บอกว่าตี้วัดนี่มีเป๋น 10 ผืนเปื้อเนาะ พรมชนิดนี้ หลายสายปะเลอะเอียกอะ แม่สายปะเลอะขี้เต๋อเอียกอะ อ๋อ มาดึง พับ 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 เอาไปใส่รถปิ๊กไปหื้อเสร็จ ก็ธรรมดา ป้อก๊าก็ต้องก๋านก๋ำไรนะเนาะ แล้วอั้นเปิ้นจะไปก๊าไปขายมันหยัง ฉะนั้นญาติโยมคนบางคนเนี่ย ก็เป๋นไปจานี้ บางทีก็แต่งมาจุดธูปปู๋จาพระ แต่จะเอาสวรรค์เอาวิมานปู้น สาธุ ต๋ายแล้วขอได้ไปเกิดเป๋นเตบุตรเตวดาเนาะ บนสวรรค์จั๊นฟ้า ได้เป๋นอินทร์เป๋นพรหมเนาะ บ่ออกไม่ออก เฮาคงจะฮู้คงจะหัน คนจ๋ำพวกนี้นักบ่ใจ้น้อยเหมือนกั๋น คือเยียะอย่างเนี่ย บ่เยียะแต๊ แต่จะเอาสิ่งนั้นสิ่งนี้นะ มากกว่า มากกว่าคนอื่น เขาเรียกว่าบางท่านก็ทำงานเอาหน้าก็มี แต่เจ้านายบ่อยู่ก็ไปบ่ยัง ถ้าเปิ้นอยู่ก็ไปบ่ยัง และคนเหล่านี้ก็ได้จื้อว่า เป๋นคนตี้บ่ทำเหตุดี แต่จะเอาผลดี พวกตี้ทำเหตุเลว แต่ก็จะเอาผลดีก็มี บางคนทำเหตุน้อย แต่จะเอาผลนัก ส่วนคนตี้บ่ประมาทในธรรมเนี่ย ก็คือคนตี้มีคุณสมบัติตรงกั๋นข้ามกับสามจ๋ำพวกสามคนตี้กล่าวเนี่ย คือจะต้องเป๋นคนบ่ดูเบาในเรื่องก๋านงาน ในเรื่องเหตุ ทำแต่สิ่งตี้ดีๆ ทำอย่างเต็มตี้ และได้ทำอย่างสมเหตุสมผล พี่น้องศรัทธาสาธุชนจะอยู่ในจ๋ำพวกใด หรือว่าอยู่ในจ๋ำพวกข้อไหนก็ลองพิจารณาดูเน่อ เอาละ ขออย่าได้ประมาทอี้ก็แล้วกั๋นเน่อ วันนี้อู้จ๋าไปมาเป๋นเวลาพอสมควร ลืมแจ้งไป ตะวาเจาะเลือดนะ อ๊ะ น้ำตาลเลย 119 ความดันปกติ ตังบน 135 ตังก๋าง 61 62 ตังลุ่มก็ 70 ก็เรียกว่าปกติดี อี่น้องน้ำหวานก็อยู่ต๋ามปกติ ความดันปกติ แน่ ญาติโยมตังหลาย ก็ขอฝากไว้กับญาติกับโยมเน่อ อายุ วัณโณ สุขัง พลัง